어디 가게요? 아, 떨어진다 진짜. 핫팩과 목도리 핫초코. 그때는 진짜 얘기 많았었어. 잠시 후 우회전입니다. 차 나오는데? 잠시 후 좌회전입니다. 이어서 90m 앞 우회전입니다. 어 진짜 뒤에도 무섭다. 없는데? 잠시 후 우회전입니다. 아, 여기 또 사거리네. 여기 진짜 그냥 다 주택이었는데 이렇게 바뀌다니. 대전이 발전하고 있어. 별장 맨션. 우와, 우와, 뭔가 신기해. 그렇지 않아? 아, 근데 여기는 어떻게 다 이렇게 됐지, 한 방에? 그러니까 저번에 그냥 엄청 무서웠잖아 우리. 아 그래서 무서웠나 봐. 사람이 안 사니까. 그지? 잠깐만, 잡이 걸려진다. 봐봐요. 야, 이건 차로 못 가. 그러니까 무서워서 포기하고 걸어가는 크록스 수명. 절대 못 가, 차로. 낭만이다 낭만. 중간중간 모래는 뿌려놨네. 그러니까 여기 사람들은 이제 그거겠지 완전 고수겠지 고수. 쌉고수. 뭐야 이거 커피포가 아니야? 날라니까 안 되면 싫어요. 와. 오랜만에 가는 하늘구만. 더 가야 되지? 저기 보이지 저거 저 반짝거리는 거 저기. 저거 광안리에 있는 예전 광안리에서 유진이랑 탄 그네인데 이거 가볼래? 엉덩이 개시려도 돼. 아니 안 탈래 엉덩이 젖을 것 같아. 우와 어디? 저기 와 우리밖에 없어. 와 저기 되게 눈 오는 것 같아 그지? 누우는 거 아니야? 아니야 나무에서 오 여기 소리 좋다. 우와 되게 멋있어졌다 여기. 여기 진짜 되게 멋있었다. 응. 뭐 봤어? 여기 불빛이 태양이 올 때 들어오나 봐. 근데 아, 약간 불그스름하잖아. 귀엽네. 보름달. 플라스틱이네. 나는 그건 줄 알았어. 같은 안 되네. 울어 얘. 울어가. 어? 얼음이 맞나? 하나도 안 차가워서 놀랬어. 우와 저기는 오빠 본문사 아니야? 뽀뽀하네. 가서 뽀뽀하게 해줄게. 괜찮아. 다른 여자랑 뽀뽀하게 해준다니까? 오빠가 저 우울하다고 데리고 와줬어요. 감동이죠. 약간 근데 배고파서 우울했었던 것 같아. 여러분 어떤가요? 대전에 놀러 오세요! 아 이거 써야겠다 이거. 이거 써야지. 가자. 너무 기분 좋은 일탈이다. 이거 일탈인가? 아니. 이렇게 다리 폈어. 무덥겠다. 어쩔 수 없지. 쟤네 둘이
쟤네 우와 설거지한다. 설거지한다. 아 손시렵다며 오빠. 다 닦였어. 잡아. 우! 우! 너무 귀여운 눈사람. 너무 귀엽다. 내 썸네일. 너무 귀엽고 행복한 세상 행복해요. 개 무서워. 오. 와 타이어 개 상하는 소리 나는데? 타이어 수명이 300일 깎였습니다.